안녕하세요. 반갑습니다. 완도 은솔팜입니다. 오늘은 광주에서 오신 조사님 두 분 모시고 찌낚시를 시작해 보겠습니다. 오늘도 최선을 다하겠습니다. 첫 수가 나온 것 같습니다. 자, 오늘은 특이하게 우리 광주 식구들 구멍찌 쓰고 있습니다. 예, 지금 현재 사이즈가 맨 그만 시간 사이즈입니다. 아이고 축하합니다. 다시 한 마리 나온 것 같습니다. 우리 조사님 오늘 찌낚시 처음 한다는데 뭐 어복 있나 보네요. 어서와. 딱 그런 사이즈입니다. 지금은 CR보다는 많이 있습니다. 하여튼 축하합니다. 인 것 같습니다. 자, 우리 사수가 지금 한 마리 했네요. 역시 프로답게 여유있게 챔질하고 올리네요. 축하합니다. 지금 이 시기에 이 내만에서도 이렇게 조그만 딱돔이 나오네요. 한 3, 4cm나 될 것 같은데 예쁘니까 한번 찍어봤습니다. 또 방생하겠습니다. 지금 소강 상태입니다. 정조 시간에 겹쳤고 잡어 고등어가 붙었고 그 다음에 바람까지 불고 낚시 3재입니다. 이럴 때는 좀 여유있게 좀 쉬시고 어떻게 말을 해야 될까요? 우리 구독자님께서 말씀하시더라고요. 완도는 낚시를 어떻게 하냐. 모든 낚시하신 분들이 다 그렇겠지만은 자기만의 스타일이 있어요. 완도는 제 개인적인 생각인데 선상이었을 때는 약간 찌는 좀 무거운 찌를 사용하고 보통 2호 이상을 사용합니다. 그리고 우리 완도권에서는 보통 이런 내만에서는 특히 우리 폭탄이라는 것을 쓰거든요. 자, 그 좋은 점이 뭐냐면 자, 밑밥을 위에서 뿌렸을 때는 쉽게 말해서 밑밥이 흘러가는 거리가 한 30m라고 가정했을 때 폭탄을 넣으면 거의 한 3분의 1 수준으로 줄어듭니다. 바닥에서 밑밥이 풀어지기 때문에 좀 더 유리하고요. 그래서 무거운 찌로 바로 직공 바로 내리고 가까이 흘려서 올리는 그런 형식입니다. 물론 저 갯바위 근처에서 갔을 때는 좀 다른 방법을 쓰겠지만 보통 완도 선장들은 다 그렇게 낚시를 합니다. 그래서 가까운 한 20m 안쪽에서 입질을 받게끔 하는 게 보통 선상에서는 많이 그렇게 합니다. 제가 틀린가 맞은가는 모르겠습니다. 저는 또 개인적으로 제가 초창기 배웠을 때는 목줄도 가늘게 쓰고 원줄도 가늘게 썼습니다. 그때는 부력이 2B, 3B 이런 찌를 많이 썼는데 지금은 바로 내리는 게 좋다고 저는 생각하고 우리 또 구독자님들이 원줄을 몇 호 쓰냐 그러는데 저희들은 뭐 4호, 5호도 쓸 때도 있습니다. 괜히 막 2.5, 3호를 쓰다가 자기도 모르는 고기가 나왔을 때 터뜨렸을 때는 그 실망감 엄청 심하기 때문에 이약 낚시를 하려면은 좀 원줄이나 목줄을 튼튼하게 사용한 것을 저는 개인적으로 권하고 있습니다. 너무 서론이 길었는데 할 일 없다 보니까 이렇게 이상한 헛소리도 하고 그러네요. 또 일단 열심히 해보겠습니다. 멘트 중에 한 마리가 나오네요. 어서와, 반갑다. 우리 주로 완도에서 쓰는 폭탄입니다. 이렇게 밑밥을 안에 넣어가지고 저는 개인적으로 바닥층에서 한 1m에서 1.5m를 띄웁니다. 오늘 제 모자가 날아갔는데 역시 프로는 프로인가 봅니다. 한 2번 캐스트 가더니
잡으라는 강정동을 안 잡고 제 모자를 잡아오네요. 아이고 돈 살았습니다. 고맙습니다. 자 반갑습니다. 오랜만에 긴 소가 끝에 하나 나왔습니다. 낚시알은 고만고만합니다. 축하합니다. 자, 또 간만에 한 마리 나온 것 같습니다. 구멍 치고요. 느끼지만 큰 시알이 나오면 좋은데 또 고마시가 놓입니다. 축하합니다. 역시 프로는 프로네요. 가볍게 챔질하다니 이 지금 고등어 밭에서 네, 또 축하합니다. 한 마리를 하네요. 우리 뭐 조사님들이 그러더라고요. 나만 오면 안 나온다고. 어제까지 잘 나왔던 고기가 왜 나만 오면 안 나올까 그렇게 말씀하시는데 선장인 저 입장에서도 꼭 거짓말을 같으면은 꼭 그럴 때가 있습니다. 지금 현재 상태가 고등어로 잡어가 엄청 많아가지고 미끼를 다 가져가 버립니다. 조금 서툴고 초보자다 생각하면은 이제 고등어 잡고 손맛 보는 맛에 낚시는 하지만은 조금 낚시를 하신다는 분들은 참 짜증납니다. 미끼 자주 끼어야 되고. 그런데 또 어쩌겠습니까? 그것도 바다가 주는 만큼인데 어쩔 수 없죠. 또 열심히 해보겠습니다. 자, 멘트 중에 우프론이 연석이 트였습니다. 그쪽에 밑밥 좀 형성이 된 것 같습니다. 그래도 꼭 고만고만한 사이즈입니다. 어서와, 반갑다. 아이고, 축하합니다. 한 마리 나오네요. 또 그런 사이즈입니다. 어서와. 포인트를 다른 데로 이동했습니다. 다행히 이동하자마자 홍대. 자, 자리 옮기고 한 마리 챔질을 했는데 무슨 고기인지 모르겠습니다. 바람이 엄청 붑니다. 근데 감생이 아니라 왜 옆으로 친다? 약간 아쉽네. 바닷고기 장대였습니다. 아이고, 그래도 고생하셨습니다. 힘새는 좋은데 어렵네요. 오늘 밤시 얼굴 보기가 어렵습니다. 축하합니다. 또 한 마리 나오네요. 딱 그 정도 사이즈. 뭐 크지도 않고 작지도 않고 축하합니다. 이 연타로 한 마리 나온 것 같네요. 참 어렵습니다. 바람은 불고. 그런 사이즈. 아이고, 반갑습니다. 아이고, 아쉬운 빨간 고기 성대. 자, 어느새 앞으로 선수로 가가지고 또 김프로님이 한 마리 하네요. 좀 궁금하긴 한데 이번에는 없어. 조사님들은 속이 탄데 또 갈매기들은 빨간 신이 성대네요. 났네요. 아이고, 아쉽습니다. 그래도 축하합니다. 이번엔 기대가 됩니다. 아이고, 반갑다 감시야. 축하합니다. 오늘은 약간 아쉬운 조항이네요. 잘 보인다. 이제 슬슬 마무리할 시간입니다. 오늘 강풍 속에서도 열심히 해주신 강주 조사님들 감사하고 있습니다. 오늘은 약간 아쉬운 조항
안 가서 고전했습니다. 그렇지만 바다가 주는 건 시청해주신 구독자님 감사하고 고맙습니다. 지금까지 완도 운솔팜이었습니다.